హలో. నాకు పొద్దు నుంచి చాలా మెసేజెస్ వస్తున్నాయి బికాజ్ నేను లైవ్లో చెప్పాను దట్ ఐ విల్ బీ ఫాలోయింగ్ పీపుల్ అండ్ నేను ఎవరెవరిని ఫాలో చేస్తున్నాను వాళ్ళే నా పోస్ట్ మీద కమెంట్ చేయగలరు. సో చాలా కన్ఫ్యూజన్ ఉంది, చాలా మెసేజెస్ వచ్చాయి, మేడం ఎలా ఇది అది అని రేణు గారు. సో బేసిక్లీ నాకు రోజు నా ఇన్స్టాగ్రామ్ ఓపెన్ చేసేసి ఏదో ఒక మెసేజ్ చదివి నాకు నా పిఆర్ వాళ్ళకి నిజంగా విసుగు వచ్చేసింది. సో వీఆర్ చేంజింగ్ మై ఇన్స్టాగ్రామ్ సెట్టింగ్ అంటే నేను మీకు ఫాలో చేస్తేనే మీరు నాకు పోస్ట్ మీద కమెంట్ చేయగలరు, అదర్వైజ్ యూ కాంట్ కమెంట్ ఆన్ మై పోస్ట్ బికాజ్ అదర్వైజ్ ఇట్ జస్ట్ గెట్స్ టూ నెగటివ్, చాలా ఎక్కువ నెగటివిటీ అయిపోతుంది. సో ఇఫ్ యూ వాంట్ టు కమెంట్ ఆన్ మై పోస్ట్ ప్లీజ్ సెండ్ మీ అ మెసేజ్. మై పిఆర్ అసిస్టెంట్ అది చూసి వీ విల్ ఫాలో యూ బ్యాక్ అండ్ దెన్ యూ కెన్ కమెంట్ ఆన్ మై పోస్ట్. అప్పుడు మీరు కమెంట్ చేయగలరు. It's that simple, nothing great. So I don't mind following up to 1,000-1,500 people. I have no problems. I'll follow you guys. కానీ నేను మీ స్టోరీస్ కానీ మీ పోస్ట్ మ్యూట్లో పెట్టేస్తాను. నేను మీ పర్సనల్ లైఫ్ చూడను. ఉట్టి జస్ట్ ఈ టెక్నికల్ సెట్టింగ్ వల్లే నేను మీకు ఫాలో చేయాల్సి వస్తుంది. సో ఐ హోప్ వీ హ్యావ్ అ క్లీనర్ ఇన్స్టాగ్రామ్, వీ హ్యావ్ అ క్లీనర్ సోషల్ మీడియా వై పీపుల్ నిజంగా విచిత్రమైన కమెంట్స్ చేయకుండా ఉంటే ఎంత బాగుండేది. So I just want to enjoy my Instagram and I want to enjoy my comment sections. Thank you for all the love. Thank you for all the support till now. And let's have fun on Instagram. Thank you. Bye.